반갑습니다. 준혜입니다. 자, 둘째 날 아침이 한 8시 반 9시 일어나가지고 지금 준비를 살포시 하고, 오늘은 코스가 오전에 빤짬뽕을 먹고 키티랜드를 갔다가 오후 일정을 하는 걸로. 비가 오늘 너무 좋아서, 그래도 날씨가 너무 받쳐주네. 이게 안 되네. 덥기만 더우면 거의 동남아네. 날씨 엄청 좋다. 엄청 좋아. 바람이 좀 분다. 근데 바람 좀 많이 불고, 어차피 차 타고 다닐 거니까. 오전에 짬뽕 먹고 키티 갔다가 성산으로, 동쪽으로 성산으로 가서 구경을 좀 하고 바람을 좀 쐬고, 김밥을 좀 한번 먹을 올 예정이고, 회는 혼자 있으니까 별로 맛이 없겠더라고 회가. 그래서 회 말고 돼지고기를 또 먹어보는 거. 어제 먹은 거 말고 이제 갈비를 먹던가 어제 돼지고기 잊을 수가 없네. 부산 가면 무조건, 그냥 가격대가 워낙 다르니까 그런데 부산에서 그 가격이면 안 먹겠지만, 부산에 돼지고기 먹으면 생각이 나지. 오케이. 가보는 걸로. 가보자. 이 집 때문에 차 다 돼. 유달식당 짬뽕집. 사람도 많고 그래가지고 안에서는 먹는 거 찍지도 못하고 사진만 몇 장 찍고, 지금 키티로 가는데 좀 짧다. 혹시나 보는 사람이 있으면 서귀포 쪽에 와서 짬뽕 먹으려고 하면 이 집 먹지 마세요. 짜장면이 오히려 더 맛있네. 짬뽕 7,000원짜리 치고 고기는 많은데 고기는 좀 질기고, 질기다고 해야 되나? 그냥 먹을만 한데 짬뽕이 좀 짭니다. 짜기는 좀 짜고 좀 특이한 짬뽕은 맞다. 고기 짬뽕이라 그런가. 비계도 좀 떠있고. 여튼 해장은 조금 했으니까 그건 그거대로 여러 시간 하면 짜장면 꼭 시켜 먹어보고 밥말 한 먹어보고. 근데 기대한 것보다는 조금 미흡한. 안에 내용물은 엄청 많다. 고기하고 씹을 거리는. 그거까지 하면 되겠네. 크게 리뷰할 게 없다 이거는. 키티로, 여기서 키티랜드 가는 걸로.